CR5 న్యూస్కి స్వాగతం. ఈరోజు ఉగాది పురస్కారాల్లో భాగంగా మాదిగ సామాజిక వర్గానికి చెందిన డాక్టర్ తెన్నేటి జయరాజు ఉగాది పురస్కారాలు అందుకున్నారు. ఆయన మాదిగ జాతి కోసం అనేక సేవలు అందించారు. ఇన్ఫా ఏర్పాటు చేసి ప్రతి ఏడాది వరల్డ్ మాదిగ డే నిర్వహిస్తారు. అలాగే ఆయనకు అండదండలుగా రామాంజనేయులు ఎమ్మెల్యే పత్తిపాటి ఎమ్మెల్యే రామాంజనేయులు అనేక మంది ఆయనకు పాసరగా నిలుస్తున్నారు. కోసూరి రత్నం గారు సామాజిక సేవ, నెల్లూరు జిల్లా.